أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله، ونشهد أن محمدا gorí gorí azaner fore, azaner fore. তো বলতে চাইছিলাম যে যার জুমার দিন ঠিক হবে, তার পুরা استقام له رمضان، استقام له سائر السنة ভালো যাবে। যার রমজানটা ভালো যাবে, তার পুরা বছর ভালো যাবে। অর্থাৎ من استقام له الحج، استقام له سائر العمر। যার হজটা ভালো হবে, যার হজটা কি হবে? ভালো হবে, সে কি হবে? তার পুরা উমরটা ভালো যাবে। বলতে পারেন, আমরা কি সবাই হজ করতে পারবো? মুখতসর একটা আমল বলতেছি। আল্লাহর রসুল বলতেছেন, কেউ মসজিদে যাচ্ছে, ঘরের থেকে যে যেখানে থাকে সেইখান থেকে অজু করে মসজিদে গেল। কোথায় গেল? অজু করে মসজিদে গেল। তাহলে যত আমি একবার মসজিদে গেছি ঘরের থেকে অজু করি, আমার জন্য একটা হজের সওয়াব পাওয়া যাবে। আমরা অজু করি আসি মসজিদে, আমরা সবাই মসজিদে যাই, কেবল মসজিদে গেলে হজের সওয়াব পাওয়া যাবে না। আমি ঘরের থেকে যেখানে থাকি সেইখান থেকে অজু করি গেলে আমি কিসের সওয়াব পাবো? হজের সওয়াব পাবো। কিসের সওয়াব পাবো? হজের সওয়াব পাবো। কত সহজ বিষয়। আমি আয়াত পড়ছি, فتهجد به نافلة لك عسى أن يبعثك ربك مقاما محمودا। শেষ রাত, এটার কত ফজিলত। إن الله تبارك وتعالى ينزل إلى السماء الدنيا حين يبقى ثلث الليل الآخر، فينادي، فينادي: من يسألني فأستجيب له، من يدعوني فأستجيب له، من يسألني فأعطيه. আমরা শবে কদর তালাশ করি কি করি না? কেন শবে কদর তালাশ করি? এই জন্য রব্বুল আলামিন শবে কদরের রাত সূর্য অস্ত যাওয়া থেকে ফজর পর্যন্ত বন্দাদেরকে দেওয়ার জন্য আসে, মাফ করার জন্য আসে। কোথায় আসে? মাফ করার জন্য। দিনের বেলায় আল্লাহ নিচের আসমানে নামে? দিনের বেলায় আল্লাহ নিচের আসমানে নামে? না, একেবারে নামে না। একদিন নামে, জুমার দিন না, আরফাতের দিন। কোন দিন? আরফাতের দিন রব্বুল আলামিন 11:30টা থেকে সূর্য অস্ত পর্যন্ত নিচের আসমানে থাকে, বন্দাদেরকে মাফ করে। নিচের আসমানে আসি, আল্লাহ মাফ করার জন্য আসে। আরফাতে আমরা সবাই যাইতে পারবো? হ্যাঁ? শবে কদর যেই দিন মনে করছি সেদিন নাও হইতে পারে। বুঝাইতে পারছি? তাহলে শবে কদরের দাম হয় নিচের আসমানে আল্লাহ নামার কারণে। আরফাতের দাম হয়েছে নিচের আসমানে নামার কারণে, বন্দাদেরকে দেওয়ার জন্য আসার কারণে। শবে কদর ঠিক মতন পাইছি কিনা এটা বলা যায় না। যেদিন আল্লাহ নামছে সেই দিন আমি গুরুত্ব দিই নাই, যেদিন গুরুত্ব দিছি এই দিন আল্লাহ নামে নাই। আরফাতের দিনও আমরা সবাই যাওয়ার সুযোগ হয় নাই। এই জন্য রব্বুল আলামিন আমাদেরকে নিশ্চিতভাবে আমি নিচের আসমানে আসবো, আমি তোমাদেরকে দেওয়ার জন্য আসবো, এটা প্রতিদিন আল্লাহ তাআলা ব্যবস্থা করছে। إن الله تبارك وتعالى ينزل إلى السماء الدنيا حين يبقى ثلث الليل الآخر. লোক নাই তখন দেখাবো কাকে? লোক থাকলে না দেখাবো, লোক যখন নাই দেখাবো কাকে? Oinnainno cómoi, céc rat ebong oinnainno cómoi Allah Taala যাদেরকে দেওয়ার ইচ্ছা আছে তাদেরকে কেবল তুলে। Fañs okto nomazor moidde pabo, céta kono guarantee nei. Ei zonno Robbul Alamin hádis córifor moidde asé, যখন শেষ রাত হয়, যখন কি হয়? শেষ রাত হয়, তখন ফেরেশতাদের দলকে বলা হয়, "أقم فلانا وأنم فلانا، أقم فلانا وأنم فلانا।" অমুককে ঘুমে থাকতে দিও না, তাকে ঘুমর থেকে তুলি দাও, ঘুমর থেকে তুলি দাও। এবং যাকে দেওয়ার ইচ্ছা তাকে ঘুমে থাকতে দেয় না, যাকে আল্লাহর দেওয়ার ইচ্ছা নাই তাকে উঠে আল্লাহর থেকে খুঁজতে দেয় না। এই জন্য বহু সময় দেখা যায় অ্যালার্ম দিছি, নিজের অ্যালার্ম নিজে বন্ধ করি ঘুমাইছি, কারণ আল্লাহর ভালো লাগতেছে না, তোমার কথা শোনার জন্য আল্লাহর কি লাগতেছে না, ভালো লাগতেছে না। এই জন্য বাবারা সবাই আমরা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম يقوم من الليل حتى تورمت قدماه। আল্লাহর রসুল রাত এত জাগরণ করছে, হুজুরের পা মোবারক ফুলে গেছে। ঠিক আছে, পা মোবারক ফুলে গেছে। সাহাবায়ে কেরাম বলতেছেন, "ইয়া রাসূলুল্লাহ, লিমা তাসনাউ হাযা? আপনি এত কষ্ট করার দরকার কি? আপনার সমস্ত গুনাহ তো মাফ।" আফালা আকুনা আবদান শাকুরা। আমি তো শেষ রাতে উঠার কারণে মাফ হয়েছে, যেটার কারণে আমাকে আল্লাহ তাআলা মাফ করছে, এটা কি কমাই ফেলবো না বাড়াই ফেলবো? তাহাজ্জুদে উঠার কারণে আল্লাহ তাআলা মাফ করছে। ওয়া বিল আসহারি হুম ইয়াস্তাগফিরুন, ওয়া বিল আসহারি হুম ইয়াস্তাগফিরুন। জান্নাতীদের গুণগুলি যেগুলি বয়ান করছে, ওয়া বিল আসহারি হুম ইয়াস্তাগফিরুন। মাফ চাওয়ার জন্য আল্লাহ বলতেছেন, ওরা শেষ রাতে কি করে? আল্লাহর কাছে ইস্তেগফার করে। قال رسول الله صلى الله عليه وسلم، سئل رسول الله أي الدعاء أسمع؟ দোয়া কখন বেশি কবুল হয়? দোয়া কখন বেশি কবুল হয়? দোয়া সব কবুল হয় শেষ রাত্রে। جوف الليل الآخر ودبر الصلوات المكتوبات। দোয়া কবুল হয় শেষ রাতে। অর্থাৎ আমরা অন্যান্য সময় যেগুলি দোয়া করি, এইগুলির সার হইল, "আল্লাহ আমাকে দাও, আল্লাহ আমাকে দাও।" আর শেষ রাতের দোয়ার কথা হইল, "বন্দা, কার কি লাগে নাও, কার কি লাগে নাও।" ألا هل من مستغفر, গোনা মাফ চাইবা দিব। ألا هل من مسترزق, আমি এটা করব দিব। এই জন্য শেষ রাতে আল্লাহ তাআলা গোনা মাফ করে। عليكم بقيام الليل فإنه دأب الصالحين قبلكم। তোমরা শেষ রাতে উঠো। আমরা সবাই ওলি হইতে চাই না? চাই কি চাই না? ওলি হওয়ার জন্য এই হাদিসে বলতেছেন, কন্টিনিউ